เอาอีกแล้วค่ะพี่น้องค่ะ ว่าด้วยเรื่องชุดค่ะ ชุดที่มันเหมือนกันเนาะ มื้อนั้นผู้ใหญ่บ้านฟินแลนด์เพิ่นใส่เสื้อเชิ้ตลาย เป็นลายสีขาวฟ้านะคะ กางเกงสีดำพี่น้อง เสื้อลายตรงๆ ลงมาหั่นนะ มีคนใส่เหมือนอีกแล้วพี่น้อง โอ้ย คือสิถ่าจอบอยู่เนาะ ว่าเขาใส่เสื้อตัวใด แบบใด สีใด ก็สิไปหาซื้อมาใส่คือเขาติ คนมันบ่มีแสง มันก็ถ่าเกาะแสงผู้ใหญ่บ้านฟินแลนด์ คนมันบ่ดังเนาะ บ่มีงานเป็นของเจ้าของ แล้วมีกระสืออยู่ตัวหนึ่งเด้อ กระสือดีเคหั่นนะ ปอบเฒ่าผีกระสือดีเคนั่น ก็รู้ดีดี ถ่าจอบแต่สิเว้าให้ผู้ใหญ่บ้านฟินแลนด์เด้อค่ะ แล้วบัดทีนี้หั่นนะ ทำไมถึงมาใส่ชุดเหมือนเขา เพราะว่าอะไร มันจะขึ้นหน้าฟีดไง ที่ชอบแต่งตัวตาม พยบ หั่นนะ มันจะมาขึ้นหน้าฟีด เพราะมันอยากเกาะกระแสเขา เพราะอะไร คนมันไม่ดัง คนมันไม่ดังแล้วทีนี้มันอยากดัง มันไม่มีผลงานเป็นของตัวเอง มีผลงานอยู่ ออกเพลงมาอยู่ แต่บ่ดัง บ่ได้ยอดวิวค่ะพี่น้องค่ะ มีแต่น้ำลายบูด พ่นน้ำลายไปวันๆ มีแต่คำพูดหั่นนะ คนมันมีแต่คำพูด มันก็เว้าไปเรื่อย โม้นั่นโม้นี่ไปเรื่อยค่ะ คือใครที่มาใส่ชุดตามผู้ใหญ่บ้านฟินแลนด์นะ เขาอยากได้สื่อโฆษณา เพราะว่าอะไร ฝั่งเอฟติ่ง ฝั่ง พยบ ไม่ชอบเขา ไม่ชอบเขา แล้วทีนี้พอเขาใส่ชุดเหมือนชุดอะไร เขาก็ตัดคลิป ตัดรูปอะไรมาลง แล้วมันก็ขึ้นหน้าฟีดของพวกเพื่อนๆ ทางนี้จังซี้นะพี่น้อง แต่มันเป็นประเด็นอยู่เรื่องที่ใส่เสื้อคือเขานี่ แต่ก็ยังพยายามเฮ็ดคือเขาอีกคือเก่า พยายามใส่คือเขา เพราะเขาเว้า ทางฝั่งนี้เขาเว้าให้ ก็ปฏิเสธว่าบ่ได้ใส่คือเขา ไปซื้อเสื้ออยู่ร้านนั้นร้านนี้ คอลเลกชัน คอลเลกชันนี้ เพิ่นก็ว่าเพิ่นใส่เทื่อเดียว โอ้ย ก็คือคำแก้ตัวหั่นล่ะค่ะ จริงๆ แล้วก็ใส่คือเขา เลียนแบบเขา ว่าแม่นสิก๊อปปี้ ปี้ไว้ว่า โอ้ย เสื้อตัวนี้ใส่ ว่าแม่นสิก๊อปปี้ไว้ ก๊อปปี้ไว้ แล้วก็ให้พวกลูกน้องมันน่ะไปหาซื้อเสื้อมาใส่ ให้มันคือจั่งผู้ใหญ่บ้านฟินแลนด์ มีอยู่ที่เขาทำเหมือนผู้ใหญ่บ้านฟินแลนด์ไม่ได้ คือชุดที่ตัดแบบแพงๆ ชุดนักร้องที่ตัดแบบแพงๆ ชุดผ้าไหม ชุดอะไรอย่างนั้นน่ะ มันเลียนแบบไม่ได้ เพราะว่าค่าตัดมันแพง เพราะว่าผ้ามันแพงด้วย เออ ส่ำนี้ก่อนเด้อ